সবাইরে অশেষ ধন্যবাদ। রায়হান এবং আমি, আমরা পিঠাপিঠি ভাই বোন। আমরা প্রায় 2 বছরর মানে বেশ কম আমরা বয়সর, এইজর দিক দিয়া। আর রায়হানর লগে আমার লাস্ট দেখা 2019-ও। উইকো একদিন দুই দিন বাদে মাত অইতো, ফোনে ভিডিও কলে মাত অইতো বা জাস্ট আমার 2020-ত দেশো আওয়ার কথা আছিল, করোনার কারণে আইতাম পারছি না। রায়হানর মৃত্যুর খবর আমেরিকাত আমার চাচাতো বোন, তাইন আমারে ফোন দিছে। এই সময় আমরার early morning, 6 o'clock আমার বইনে ফোন দিয়া আমারে কইছইন, "আফা, রায়হান ভাই মারা গেছে।" তখন আমি বিশ্বাস করছি না। বাদে আমি তারে কইছি, "না, না, ইতা তো মিছা মাতরে।" তাই কইছে, "আফা, ইটা হাছা।" বাদে আমি কান্দন আরম্ভ করছি। এক পর্যায়ে আমি সেন্সলেস অই গেছি। বাদে লাগার রুম থাকি আমার বড় মেয়ে, তারপরে আমার হাজব্যান্ড, তাইন তাইন আমারে ধরাধরি করি বেডো তুলছইন।